เฒ่า ขอร้องนะเฒ่า สิขึ้นมาหยังนี่ อ้าวเฒ่า เจ้าสิไปไส คืออยู่ไปก็ปล่อยให้นาท่งน้อยแห้ง แล้วก็แห้งอยู่จั่งซี้ละ กูก็อยากเห็นมึงถืกตำ คือสิสะใจกูแฮงว่ะ ผู้นี้นะ เป็นกุลสตรี เป็นเหลือเมียกู อ้าว คือสิได้ใส่น้ำเนาะบัดนี้ น้ำคือทรงบ่เป็นตามีแท้ อีฝนอยู่เฮือนบ่เนาะ เอ้า อยู่นี่เอง ฝน เอ้า อาม ไปจั่งใดมาจั่งใดนี่มึง โอ้ย กูว่ากูสิมาถามมึงเรื่องบักพริกนั่นติ เป็นจั่งใดบักพริกมึงนั่น มันยังอยู่บ่ บักพริกกู เพี้ยกินเบิดแหม เอ้า ก็มึงบ่ดูแลรักษาเนาะ เพี้ยมันก็กินหั่นแหล้ว เป็นจั่งใดล่ะหั่นนี่ เบิดสวนเลยบ่ เบิดสวนเลยฝน จักแม่นกูสิเฮ็ดจั่งใดเดี๋ยวนี้ ขาดทุนยับเยินเลย กูว่ากูสิมาขอเบี้ยมึงแหน่ เอาไปปลูกใหม่หั้นนะ โอ้ย เบี้ยกูนั่น มันก็เหลืออยู่หั่นล่ะ แต่มันบ่หลาย แต่ว่าคันมึงสิเอาไปใช้นั่น ก็เอาไปใช้ซะก่อน เดี๋ยวกูสิไปหาซื้อเอาใหม่ดอก เออ กูขอบใจมึงหลายๆ เด้อ แน่ มึงบ่ไปซอยงานแต่งอีพิมบ่มื้อนี่ คือจั่งเขาเชิญมึงอยู่ โอ้ย กูบ่มีเวลาดอก คาแต่หดบักพริกอยู่ กูก็ฝากซองมันไปแล้วล่ะ บอกมันแล้วว่าเดิกๆ พุ้นจั่งสิไปซอยมัน อ๋อ เนี่ย กูก็หันแต่ไปมาคือกัน เออ ฝน มึงอะ รุ่นราวคราวเดียวกันกับอีพิม มึงบ่คิดจะเอาผัวแหน่บ่ โอ้ย กูบ่ทันฟ้าวดอกอาม มึงอย่าสิอยากให้กูเอาหลาย กูยังอยากเฮ็ดเวียกเฮ็ดงาน หาเงินหาคำอยู่ เอ้า มึงก็ได้เนาะ กูเห็นหมู่มึงอะ ทุกคนอะ เขาเอาผัวกันเบิดแล้ว กูก็อยากให้มึงอะ มีผัวเป็นฝั่งเป็นฝา มึงเองนี่ก็ยังโสดยังซิ่งอยู่ บ่คิดสิเอาแหน่บ่ บ่ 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 มึงอย่ามาบอกกูหลาย ละมึงนะ คือบ่เอาเมียจักเทื่อ มาบอกตั้งแต่หมู่ เฮ้ย โอ้ย กูก็บ่ทันได้พร้อมเนาะ กูอยากเห็นมึงน่ะ เอาก่อนกู เพราะว่ากูก็อยากเห็นมึงถืกซุบ ถืกซวบ ถืกตำ คือสิสะใจกูแฮงว่ะ มึงเป็นบ้าซั่นบ่ อยากเห็นหมู่ถืกตำ ถืกซุบ ถืกซวบ พิลึกคักเนาะมึงนี่ อีอันนี้ ระวังเด้อมึงอะ ปล่อยไว้โดน ลองมันสิอักเสบ เยี่ยวบ่ออก เฮ้ย เป็นตาย้านแท้เด้อมึง เฮ้ย มึงอย่ามาเว้าให้กูหลาย มึงนั่นแฮ่งสมควรเอาตั้งแต่ก่อนกูพุ้น มึงเป็นผู้ชาย สมควรมีเมียได้แล้ว สิมีคนซอยมึงเฮ็ดฮั้วเฮ็ดสวน โอ้ย บ่ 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 มึงอย่ามายุกูหลาย กูเฮ็ดผู้เดียวได้ ซ่ำสวนนั่น เอ้า กูก็อยากเห็นมึงถืกซุบ ถืกซวบ ถืกตำคือกันล่ะ คือสิสะใจกูคักวะ โอ้ย เซา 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 มึงอะ มาหายุผู้นั้นผู้นี้ให้กูหลาย กูเองนั่น ก็บ่ทันมีไผถืกใจจักคน มีแต่อีขี้คร้าน ขี้คร้าน กูก็เลยบ่อยากเอาเมีย แน่ บักอาม หรือว่ามึงเป็นกะเทย มึงจั่งบ่มักผู้ชาย แม่นบ่ เฮ้ย โอ้ย อีห่ามึง กูบ่แม่นกะเทย กูเป็นผู้ชาย เฮ้ย เฮ้ย ห่ามึง จะแม่นมึงมักแกล้งกูเนาะ อีหยัง มันบ่ดีซั่นบ่ มึงได้เพื่อนสาวเพิ่มอีกคน ดีจะตาย โอ้ย บักอันนี้ มึงก็เฮ็ดไปทั่วเนาะ เออ มึงว่า มึงพ้อผู้หญิงผู้ใดผู้ใด ก็มีแต่อีขี้คร้านขี้คร้านแม่นบ่ เอาจั่งซี้บ่ล่ะ กูสิแนะนำหมู่กูผู้หนึ่งให้มึงรู้จัก ผู้นี้นะ งาม นิสัยดี บ่มีที่ติเลย เป็นกุลสตรี แม่บ้านแม่เรือน แน่ เอาอีกล่ะ เอาอีกแล้ว ผู้ใดอีกล่ะฝน มึงนี่คือหลายคนแท้ โอ้ย คนนี้งามแฮง นิสัยก็ดี รับรองว่ามึงมัก ชื่อว่าสาวแบม นี่ บ้านเขาอยู่บ้านนาส่วงนี่ตั่ว โอ้ย คนอิหยังสิงามโพดงามโพปานนั้น มึงก็เว้าเวอร์เนาะ โอ้ย อาม คนนี้นะ กูบ่ได้ย่องเขาเด้ เขางามอีหลี รับรองว่าถ้ามึงพ้อเขานั่น มึงมักโลด มักทันทีเลย โอ้ย แล้วเขาพ้อกู เขาสิมักกูอยู่บ่ล่ะฝน มึงก็เบิ่งติล่ะ หน้ากูบ่แม่นบ้านนอกไทบ้าน กูว่าเขาบ่มักกูดอก อาม มึงนั่นเป็นฮอดเจ้าของสวนบักพริก ฐานะมึงก็ดี มีหน้ามีตาในหมู่บ้านเฮาอยู่ มันก็มีความเป็นไปได้อยู่ดอกว่าเขาสิมักมึง แต่ว่าคันเขาบ่มักมึง ก็แสดงว่าเขาบ่ถือสานำมึงอีหลี หรือว่าเขาก็อาจสิมาตรฐานสูงเกินไป เฮ้ย กูว่ามันบ่คือดอกฝน เขาอาจจะมักผู้บ่าวตำรวจ ผู้บ่าวร้านทอง นักธุรกิจไปจั่งซั้น เอาจั่งซี้บ่ล่ะ กูสินัดเขาให้ ถ้าเขาถืกชะตากับมึง เขามักมึง แล้วก็แล้วไป แต่กูได้ยินมาว่าหมู่กูผู้นี้ เขามักของแปลกเด้ เฮ้ย โอ้ย มึงก็ว่ากูเป็นกบเป็นขี้ขลาดไปจั่งซั้นบ่ กูบ่แม่นของแปลกแบบนั้น บ่แม่นจั่งซั้นดอกอาม กูบ่ได้หมายความว่าจั่งซั้น กูหมายความว่ามึงน่ะเป็นคนผีบ้าผีบอ แปลกๆ นะ กูคิดว่าเขาก็น่าจะสายตาเบิ่งมึงอยู่ดอก เอ้า นัดก็นัดซั้น กูสิลองเบิ่งจักเทื่อหนึ่ง อย่างน้อยๆ มันก็ดีกว่าบ่ลองแล้ววะ เอาจั่งซี้ซั้น กูสินัดเขาไปหม่องที่เฮาเคยเล่นปั้นไข่ตอนน้อยๆ นั่น มึงน่ะอย่าลืมไปเด้อ อย่าผิดนัดเป็นอันขาด เฮ้ย จักสา ใสล่ะอีฝน คือบ่เห็นหัวมันเลย เฮ้ย โอ้ย เอ้า อีฝน กูนำหาตั้งโดน มานั่งหลีอยู่นี่บ่ โอ้ ปานนี้เลยเหรอวะ งามแฮงอีหลี โธ่ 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 กูเบิ่งทรงล่ะ ฝั่งของมึงคือสิบ่มีปัญหาดอกเนาะ เป็นจั่งใดแบม ถืกใจอยู่บ่ หมู่เฮาคนนี้ ถึงมันสิบ้าๆ บอๆ แหน่ แต่ว่ามันก็เป็นคนขยันขันแข็งเด้ คืออยู่ตั่วล่ะฝน เฮาก็มักแบบบ้าๆ บอๆ แนวนี้ล่ะ โอ้ย กูเบิ่งทรงล่ะ เอาผีมาซุกใส่กันคักๆ ตั่วนี่ บัดนี้ล่ะ ได้กันคักๆ โอ้ย เฒ่า เอาน้ำมากินแหน่ เอ้า เจ้ามาแล้วบ่เฒ่า มาแล้วเฒ่า มื้อนี้เมื่อยแฮง ไปหลายบริษัทเลย เป็นจั่งใดล่ะเฒ่า ได้อยู่บ่งานนั่น ก็บ่ได้แล้วเฒ่า ไปบริษัทใดก็บ่ได้คุยนำเขา เอ้า คือว่าบ่ได้คุย แล้วเขานัดไปสัมภาษณ์เฮ็ดหยังซั้นงานนั่น ก็แม่นอยู่ แต่ข้อยไปบริษัทใดบริษัทใด เขาเจ้าก็เลื่อนข้อย เอ้า แล้วเป็นหยังมันคือเลื่อนนัดล่ะเฒ่า ก็เลื่อนตั่ว พอข้อยฮอดประตูอะ มันก็บอกว่าเลื่อน ไปบริษัทใดก็เลื่อน เลื่อน เลื่อน ข้อยก็เลยบ่ได้เข้าไปสัมภาษณ์ เอ้า บริษัทพวกนี้มันคือเสียสัจจะแท้เฒ่า อย่าสิไปหาเฮ็ดงานกับซุมแนวนี้อีกเด้อ แม่นเฒ่า มันนัดบ่เป็นนัด ข้อยบ่คิดสิร่วมงานกับคนซุมนี้ดอก แม่นเฒ่า ดีแล้วล่ะ อย่าไปหาร่วมงานกับซุมมันเด็ดขาด บ่ได้ก็บ่เป็นหยัง จั่งไปหาเอางานอื่น ซ่างมันเถาะเฒ่า คันซั้น เดี๋ยวข้อยไปหาอาบน้ำพักผ่อนก่อนเด้อเฒ่า มื้อนี้ ข้อยขี่มอเตอร์ไซค์อ้อมเมืองอยู่ เมื่อยแฮง เดี๋ยวๆๆๆ เฒ่า ไปอาบน้ำให้โตหอมๆ เลยเด้อ เดี๋ยวข้อยสิเข้าไปหา เอ้า ก็ยังว่าข้อยสิพักผ่อน ข้อยอาบน้ำนอน เจ้าสิเข้าไปหาข้อยหยังล่ะเฒ่า เอ้า ก็เฮาเป็นผัวเป็นเมียกัน เป็นหยังข้อยสิเข้าไปหาเจ้าบ่ได้ล่ะเฒ่า อย่าบอกนะ ว่าเจ้าสิไปชวนข้อยเล่นอิหยังนะ งำงับ แดงงับอิหยังนั่น โอ้ย ข้อยบอกเจ้าหลายเทื่อแล้ว เรื่องนี้นั่น ข้อยขอเวลาแหน่ สิมาขอเวลาอิหยังล่ะเฒ่า เจ้าขอเวลามานี่ปีหนึ่งแล้วเด้ ตั้งแต่แต่งงานกันมานี่ เจ้าบ่เคยเฮ็ดอิหยังที่แบบผัวกับเมียเขาเฮ็ดกันนำข้อยจักเทื่อ โอ้ยเฒ่า เจ้าอย่าสิไปหาเชื่อชาวบ้านชาวเมืองเขาหลาย เจ้านั่นเซาบังคับจิตใจข้อยได้แล้ว เสียเวลาพักผ่อนอีหลี ข้อยไปก่อน เออ คันมึงยังเป็นแนวนี้ กูคือสิอยู่นำมึงบ่ได้แล้วล่ะ เดี๋ยวข้อยสิได้ปะเจ้า อยู่ไปก็ปล่อยให้นาท่งน้อยแห้ง แล้วก็แห้ง แล้วก็แห้งอยู่จั่งซี้ล่ะ โอ๊ย อิหยังนะเฒ่า เจ้าว่าเจ้าสิปะข้อยติ เออ ข้อยสิปะเจ้า ข้อยบ่อยู่แล้ว กับชีวิตเฮงซวยแบบนี้ เฮงซวยอิหยังเฒ่า เงินคำกำแก้วข้อยก็หาให้บ่เคยขาดมือ บ้านก็หลังบักใหญ่ รถก็มีขี่ เจ้าสิเอาหยังอีก ฮักอย่างเดียวมันบ่พอ รถ บ้าน แล้วก็เงิน มันบ่พอดอกสำหรับชีวิตคู่ ข้อยต้องการเล่นหมากกระเดื่องงับ เฮ็ดจั่งใดล่ะ บ่เคยมีหยังกับแม่ญิง หมากกระเดื่องงับก็เล่นบ่เป็น เฮ้ย มันเข้าใจยากอีกสำหรับคนโสดคนซิงคือกู จั่งใดเฒ่า คันมื้อนี้ข้อยบ่ได้เล่น เจ้ากับข้อยคือสิอยู่นำกันบ่ได้แล้วล่ะ เอ้า เล่นก็เล่นซั่น ให้มันสมใจเจ้า ข้อยสิเฮ็ดเพื่อเจ้าจักเทื่อ อุ๊ย อีหลีบ่เฒ่า คันซั้นเจ้าฟ้าวไปอาบน้ำแต่งตัวไวๆๆๆ เดี๋ยวข้อยสิไปนั่งถ่าเจ้าเด้อ ไป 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 เฒ่า พอแล้ว พอแล้วเฒ่า โอ้ย เฒ่า บ่ไหว โอ้ย บ่ไหว เข้าใจบ่ เฮ็ดไป เฒ่า ขอร้องนะเฒ่า สิขึ้นมาหยังไงนี่ ชิบหายแล้ว โอ้ย คือมีเลือดออกวะ ตายแล้วกู กูอยู่บ่ได้แล้ว บ่อยากขึ้นโรงขึ้นศาล ฝน ฝน อีฝน อีฝน อีฝนช่วยกูแหน่ อ้าวเฒ่า เจ้าสิไปไส คือแล่นหน้าตั้งหน้าตื่นไปแนวนั้น เจ้าสิไปไสเดี๋ยวนี้ กลับมาก่อน กลับมาก่อน โอ้ย ข้อยอยู่นำเจ้าบ่ได้ดอกเฒ่า ข้อยอยู่นำเจ้าบ่ได้ ข้อยย้านตำรวจจับข้อย โอ้ย โอ้ย ฝน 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 มึงซ่อยกูแหน่ ฝน มึงซ่อยกูแหน่ ฝน มึงซ่อยกูแหน่ มึงซ่อยกู มึงบ่ซ่อยกู กูตายแน่ๆ เลยฝน กูตาย เดี๋ยวๆๆ อาม มึงใจเย็นๆ มึงเป็นหยัง มึงเป็นหยังอาม นี่ เฮ้ย ห้วย มันเป็นเลือดผู้ใดล่ะนี่ เลือด มันเป็นเลือด เป็นเลือดเมียกู เฮ้ย อย่าบอกนะว่ามึงแทงเมีย แม่น แม่นฝน แล้วกูจะจั่งใดฝน กูจั่งใดดี กูย้านตำรวจมาจับกู ฝน มึงต้องซ่อยกูเด้อฝน แล้วมึงสิให้กูเฮ็ดจั่งใดอาม มึงไปเฮ็ดนำเมียมึงแนวนี้ บ่แม่นปานนี้เมียมึงเป็นแนวอื่นไปแล้วบ่ กูก็บ่ฮู้คือกันฝน ออกมา มันก็เป็นแบบที่เห็นนี่ติ เออ ฝน กูยืมเงินมึงแหน่ กูสิหนีไปต่างประเทศ เร็วๆ กูยืมเงินมึงแหน่ก้อนหนึ่ง เออ เออ มึงหนีไปก่อนไปตอนนี้ เรื่องเงินมึงบ่ต้องเป็นห่วง หนีไปก่อนจัก 2-3 เดือน จั่งใดกูสิแจ้งข่าวมึงไปอีกเทื่อหนึ่ง กูขอบใจมึงหลายเด้อฝน มึงเป็นเพื่อนที่ดีอีหลี ไปก่อนเด้อ กูย้านตำรวจมาจับกู บักอาม มันคิดจั่งใดไปแทงเมีย